69세 남자 환자입니다. 이전부터 아파오셨다가 최근에 외래 오시기 한 7개월 전부터 통증이 심해지셔서 한 200m 정도 걸으면 무릎 통증이 심해서 걷기가 힘들다라고 하시고 POP 엑스레이입니다. 라이트 니 페인이시고 왼쪽은 페인도 괜찮으셔서 오른쪽만 그래서 토탈리 수술 시행하기로 계획을 했습니다. 이 환자는 그 환자분께 말씀드리고 로봇 수술을 하기로 결정을 해서 수술하기 전에 이렇게 자료를 받아서 수술하기 전에 그런 각도들과 경고레브 경사도 이런 것들 커팅 정도를 평가를 해서 하고 있습니다. 이 환자는 MPTA 그 엑스레이에서 쟁거하고 나고 어떻게? 엑스레이에서는 지금 83도 정도라서 엑스레이에서 83도예요? 네네. 그래서 CT와 별 차이는 없고요. T보다 좀 그 각도가 다르게 나오는 경우들이 꽤 있는데 네. 비슷하게 나오는 경우도 왕왕한 것 같습니다. LDFA는 88도로 나왔고 엑스레이에서는 89도 나와서 그것도 큰 차이는 아니에요. 미리 보내온 자료를 바탕으로 해서 이 디폴트 값을 이제 조절을 해서 수술을 진행을 했습니다. 이 로봇은 수술자가 수술장에서 환자의 얼라이먼트와 그 인스테빌리티를 측정을 한 다음에 바루스의 정도, 또 커팅의 정도, 임플란트의 사이즈, 로테이션 이런 것들을 결정을 하게 됩니다. 이 로봇 수술의 큰 장점이 됩니다. 수술장에서 이런 식으로 이제 그 환자 랜드마크를 표시를 해서 CT상에 미리 조사한 그런 정보와 환자의 무릎 정보를 서로 일치시키는 과정을 수술장에서 거치게 됩니다. 이 파란색 바가 이 환자가 얼마나 무릎 상태가 느슨한 상태인가, 또 거꾸로 마이너스라는 건 뻣뻣한 상태인가 이런 것들을 알 수가 있는 거고요. 이 상태에서 단계적으로 조절을 합니다. 실제로 이 블루바는 참고사항이지 커팅을 하고 나면 환자의 그 스테빌리티는 좀 바뀌는 부분이 있기 때문에 그런 것도 미리 우리가 예측을 해서 이 로봇에서는 그런 수술을 해야 돼서 그런 것들 종합해서 이 정도로 하기로 결정을 하고 수술을 진행했습니다. 그래서 포스트 엑스레이를 받고 있습니다. 최종 얼라이먼트가 TBI에서는 바루스 2도, 피머에서는 88도니까 발구스 2도 이 정도로 나와서 전체적인 얼라이먼트는 거의 뉴트럴에 가깝긴 한데 항상 제가 처음 시작은 약간이긴 하지만 뭐 1도든 2도든 바루스를 주고 시작을 해도 최종적으로는 약간은 발구스 되는 경향이 생길 수 있고 수술 과정에서도 그렇고 최종적으로도 항상 그걸 염두에 두면서 수술을 해야 되는 게 맞는 것 같은데